오늘 새끼들 꼬맹이 많이 먹었어? 꼬맹이 로랭이 많이 먹었어요 꼬맹이 자세바라 자세바라 이 새끼 아이고 꼬맹이야 우리 애기들 바불아 로랭아 삼색이랑 똥똥탱이랑 이쁜아 꼬맹이와 보세요 삼색이랑 삼색이랑 똥똥탱이랑 이쁜이랑 아 우리 개냥이들은 하루살을 못 잃게 쫓아다녀요 이쁜아 어디 갔다 왔어? 엄마가 걱정했잖아 아, 몇 벌을 나와야 되니? 안돼, 엄마 안아줄까? 안아주고 엄마 일하러 가야 되겠다. 그래, 씨, 오케이.